요한계시록을 메시지로 전하겠습니다. 本日からヨハネの黙示録をメッセージしてまいります。 성경의 결론이 요한복음에 있습니다. 聖書の結論がヨハネの黙示録にあります。 성경은 하나님의 계시라고 합니다. 聖書は神様の啓示です。 그런데 이 창세기는 좀 희미한 게 하나님 계시가 나타납니다. ですが全身的な啓示で創世記に現れている啓示はぼんやりとしています。 그런데 그게 점점 갈수록 점진적으로 분명해져요. ですがそれが時が過ぎるに従って全身的に明確になっていきます。 가장 확실하게 분명하게 남은 것이 계시록입니다. そして一番はっきりと分かりやすく明確に示されているのがヨハネの黙示録です。 성경은 주제가 예수 그리스도입니다. では聖書の主題は何でしょうか。イエス・キリストです。 그리고 창세기 3장 15절에 예수님이 나타납니다. 一番最初創世記3章15節にイエス・キリストが掲示されます。 근데 여자의 후손으로 뱀의 머리를 상할 것이다. 女の子孫が蛇の頭を踏み砕く。 인간을 멸망시키는 마귀를 멸하고 구원하실 것이다. これは人間を滅ぼす悪魔を打ち砕いて人間を救い出す。 아주 그 힘에게 기록됐어요. これが内容なのですが文面だけを見てみるとぼんやりとして何を言っているのかよくわからなく書いてあります。 근데 계시록에는 너무너무 확실해요. ですが黙示録においてはとてもわかりやすく明確に書かれています。 특히 계시록 후반에 20장, 19장, 20장에 그 주인공이신 그리스도가 오셔서 마귀를 멸하시는 내용입니다. 特に黙示録の後半19章と20章を見てみるとこの聖書の主人公であるイエス・キリストが悪魔を打ち砕く様子が明確に書かれています。 십자가에서 예수님이 머리를 상했지만은 イエス様は十字架で悪魔の頭を踏み砕きましたが 여전히 마귀는 활동하고 있단 依 말이죠. 然として悪魔は活動しています。 근데 19장, 20장에는 완전히 이제 마귀를 멸하시고 지옥을 보냅니다. ですが19章と20章では完全に悪魔を打ち砕き地獄に封じ込めます。 그 내용이기 때문에 우리가 계시록을 알면은 아주 믿음이 자라집니다. ですので私たちが黙示録が分かるととても信仰が強く育ちます。 그리고 또 한 가지 주제가 성경은 우리 교회가 성도들이 마귀를 이긴다는 내용입니다. そして聖書のもう一つの主題は私たち教会の生徒もサタンに勝利するという内容です。 그래서 이 계시록에 보면 명확하게 나타나요. そのことも黙示録に明確に書いてあります。 구약 시대 때는 교회가 마귀에게 구약의 이스라엘 백성들이 마귀에게 늘 질 때가 많았어요. 旧約時代における教会を表すイスラエルの民は時にはサタンに負けてしまったり不信仰して倒れることもありました。 이기는 것이 드물어요. 늘 졌단 말이죠. むしろ勝ったという内容の方が少なくて負けていたことの方が多いです。 근데 계시록에 가면은요 완전히 이깁니다. ですが黙示録に示される教会は完全に勝利します。 성도가 반드시 이깁니다. 生徒は必ず勝利します。 그것을 우리가 알도록 하기 위해서 그렇습니다. この黙示録を私たちが知ることを願っておられます。 근데 종교 개혁 당시에는 이 계시록을 잘 해석을 안 했어요. ですが宗教改革の当時プロテスタントはあまりこの黙示録を解釈しませんでした。 그래서 지금도 우리 개신교는 이 계시록 요한계시록을 잘 많이 설교를 안 씁니다. ですから今でも私たちプロテスタント教会はあまり黙示録を説教で扱いません。 그리고 잘 내용을 모르니까 이 틀리게 가르치는 데를 속는단 말이죠. その結果この黙示録を間違って教える人に騙されやすい状況になっています。 틀리게 가르쳐가지고 자기가 이 계시록을 해석하는 유일한 내가 특별한 사람이다 해가지고 사람들을 유혹해요. 自分は黙示録を解釈する特別な賜物があるんだと言って間違った内容を教えながら人々を騙して惑わします。 그게 바로 신천지 같은 데예요. そこから異端が出てきて新天地のようなものがそういうものです。 자기 맘대로 해석하는 거예요. 自分の勝手に解釈をします。 또 어제 이번에 후쿠오카에서 우리 성경 공부 제자 훈련했는데 先週福岡で弟子訓練聖書の学びをしましたが 거기에 있던 사람들이 어떤 사람이 가르치는데 있다가 나온 사람들인데 계시록은 3일 동안 가르치는데 한 사람당 50만 원을 내라 해가지고 50만 원 내가지고 배웠다는 거예요. 일본 돈으로. そこに集まっていた方が以前学んでいたところで黙示録を教えますから1回あたり50万円出してくれということを言われて実際に払ってその話を聞いたという方がいらっしゃいました。 3일 동안 강의를 하는데 50만 원 내고 참석한다는 거예요. 3日間の黙示録の講義を50万円払って聴講されたそうです。 근데 3일 동안 배웠는데 무슨 말인지 모르겠다. それでそんな体験を払って3日間学んだのにどういう内容だったかわからなかったと。 이게
성경이 어려운 내용이 없습니다. 聖書は決して難しい内容はありません。 알도록 기록되어 있어요. なぜなら神様は私たちが分かるように書いてくださったからです。 원리를 알면 쉽게 보여요. ですからこの聖書全体を貫くテーマと原理が分かれば見やすくなります。 성경은 예수님이 그리스도가 마귀를 멸하신다는 얘기예요. 聖書のテーマは常に王なるイエス・キリストが悪魔を踏み砕くという内容です。 교회가 성도가 마귀를 이긴다는 얘기예요. そして教会の生徒もサタンに勝利するという内容です。 그 내용을 읽어보면 다 그게 보여져요. ここを通してみると明確に語りたいことが分かります。 가장 요한계시록이 그게 잘 나왔어요. そして黙示録が聖書全体の中で最もこのことが明確に示されています。 이것을 기록한 그 이유가 그 당시에 아주 교회가 위기에 있었어요. なぜ黙示録は書かれたのか。この黙示録が書かれた当時、教会は非常に危機に瀕していました。 로마 황제가 그 도미티아누스라고 하는 황제가 자기가 하나님이다, 자기가 주님이다 그렇게 이제 얘기를 했습니다. 当時のローマ皇帝であるドミティアヌス帝が自分が神だ、皇帝が神だというふうに皇帝神格化を始めます。 내가 주님이고 하나님이다. 自分が主であり自分が神であると。 또 예수를 주님으로 하나님 믿는 사람들을 죽이겠다는 거죠. そしてイエス様を主であり神とするクリスチャンたちを殺そうと迫害を 그걸 始めます。 가르치는 그 지도자들을 유배시키고 감옥에 집어넣고 そ 죽이고 して 했어요. その教会の指導者たち、リーダーたちを捕らえて流刑にし、投獄し、殺すということをしました。 그래서 사도 요한이 AD 95년에 잡혔습니다. それで使徒ヨハネが95年に囚われてしまいます。 그래서 그런 이 범죄들을 그런 정치적으로 이 범죄자들을 유배 보내는 이 맘모스라는 섬에 유배를 당했습니다. そして政治犯の流刑地であったパトモス島にヨハネも流刑されてしまいました。 언제 거기서 나올지도 몰라요. いつそこから解放されるか分かりません。 그래서 죽을지도 몰라요. そのままそこで死んでしまうかもしれない。 자기가 이제까지 세웠던 교회들이 어떻게 될지도 모른단 これ 말이에요. まで自分が育ててきた教会が残されたままどうなるかも分からない。 그런 불안한 때였어요. そんな不安な時期でした。 대개 보면은요, 문제가 없을 때는 그런 믿음이 있지만은 大抵問題がないときは信仰があるのですが、 문제가 큰 문제가 오면은 흔들리게 되죠. 大きな問題が押し寄せると誰でも揺れてしまいます。 이 문제가 언제 끝날지도 모른다. しかもこの問題の終わりのめどもつかない。 그러면 더 불안하죠. するとますます不安になります。 이게 그래서 이 마귀에게 지는 거예요. その不安の中で悪魔に負けてしまいます。 결론을 모르니까요. なぜならその後どうなるか結論がわからないから 반드시 です。 이긴다는 것을 모르니까. 必ず勝利するということがわからないからです。 항상 잘 되면 모르지만 사업하던 사람이 갑자기 사업이 어렵게 나간다든가. いつもうまくいっていれば良いのですが、例えば事業をしている方がビジネスが苦しくなってしまったり、 아니면 큰 병이 걸린다든가. あるいは大きな病気にかかってしまったり、 어떤 문제가 온다든가. ある大きな問題が押し寄せてしまったり、 그러면 이 마귀가 그때 공격하는 거예요. 悪魔はその時攻撃してくるわけです。 이제 너 끝났다. もうお前はおしまいだ。 뭐 믿어서 뭐 좋은 거 있느냐. 信じたところでどうにもならなかっただろ 그래서 공격을 う。 해옵니다. このように攻撃してきます。 근데 성경이 분명히 그리스도가 마귀를 이기고 ですが聖書がはっきり語っているのはキリストがサタンに勝利し、 교회도 반드시 마귀를 이깁니다. 教会も必ずサタンに勝利するということです。 그걸 알으면 승리합니다. この結末が分かっていれば勝利できます。 그때 사도 요한에게 알린 거예요. ですから神様は使徒ヨハネに教えました。 다 앞으로 있을 걸 다 얘기해. これから先何が起きるのかを全部教えてくださいます。そして最後に必ず教会が勝利することを教えます。 완전히 승리하는 것을. 完全に勝利することを。 1년 후에 그 핍박했던 황제는 암살당해요. 実際その通りたった1年後に迫害をしていたローマ皇帝が暗殺されます。 그 도미티우스가 암살당하고 유배지에서 돌아옵니다. ドミティアヌス帝が暗殺され、使徒ヨハネは1年で流刑地から戻ることができました。 결국은 마귀는 사탄은 지게 돼 있어요. 結局悪魔サタンは負けます。 그 뒤에도 뭐 핍박은 있었지만 결국은 313년에 콘스탄티누스가 황제가 기독교를 믿고 우리나라는 다 기독교 매대한다. 기독교를 공인했어요. その後の皇帝たちによっても迫害はありましたが、結局313年コンスタンティヌス帝が立ってローマ皇帝がキリストを信じ、ローマ帝国はキリスト教を公認します。 교회가 완전 승리했어요. 教会は完全勝利しました。 그러니까 이게 우리가 알면은 승리하는데 모르면은
속고 진단 말이죠. 結末が分かれば勝利できるのですが、結末が分からないと不安になって騙されてしまいます。 그래서 왜 교회가 요즘 승리를 못하느냐? 最近、近年の教会がどうして勝利できないの 이걸 か、 모르니까 그러단 말이에요. この結末を知らないからです。 제가 지난주에 고도라는 그 열도에 갔다 왔습니다. 先週は長崎県の五島列島に行ってまいりました。 거기는 가톨릭 믿는 사람들이 20%나 살고 있어요. ここはなんと人口の 20% がカトリックの人たちです。 가톨릭 교회는 51개나 있습니다. そしてカトリック教会が51カ所もありました。 교회는 하나밖에 없어요. 教会は一つしかありません。 역사가 100년도 됐어요. その教会一つだけですが、100年も歴史のある教会で 근데 す。 성도는 5명밖에 で 없어요. すが、教会員は5名しかいらっしゃいませ 그 ん。 목사님 불안하죠. ですから、牧師先生は不安でしょう。 뭐 경제도 어렵죠. 経済的にも大変です。 제가 이 현장이 생각났다니까요. そこでまさにこの現場を思い出しました。 왜? 불안하니까 지는 거예요. なぜでしょうか。不安だから負けてしまいます。 진짜를 가지고 있으면서 本物を持っていながらもです。 우리가 승리하는데 이기는데 私たちは勝利が決まっているのに勝つのにです。 이 가톨릭은요 마리아가 뱀을 밟고 있는 것이 가톨릭이에요. カトリックは何でしょうか。蛇を踏んでいるのがマリアである宗教です。 마리아는 마귀를 이길 수가 없습니다. マリアでは悪魔に勝てません。 그런데 그걸 믿고 있단 말이죠. なのにそうだと信じています。 그러니까 마귀가 아무 문제가 없는 거죠. 막 역사하는 거죠. ですからもうどうすることもなく悪魔サタンが働きます。 그 필리핀 나라 보세요. 그 교회 다니는데 문제가 너무 많아요. ですからカトリック国家を見てみてください。フィリピンなどもそうですが、国がカトリックを国を挙げて信じていてもたくさんの問題があります。 남미 같은 부분은 브라질 같은 데는요. 진짜 문제 많아요. 南米もそうでしょう。ブラジルなどとてもたくさん問題があります。 얼마나 자연도 많은지 몰라요. 国としてはとても恵まれていて、とても土地も恵まれた肥沃な国です。 미국 못지 않습니다. アメリカに劣らず南米もとても豊かな資源があります。 근데 이렇게 사람들이 어려움 당하구나. なのに南米の人たち、フィリピンの人たちもとても苦しい。 마귀를 이기는 복음이 없어요. 悪魔に勝つ福音がないからです。 우리 가톨릭도 마찬가지입니다. 일본도 日本もそうです。 얼마나 많이 이 사람들이 죽고 그랬습니까? どんなに多くの人々が犠牲になってきたでしょうか。 죽었다고 해도 나쁜 건 아니지만 그래도 결과가 없지 않아요. そして何の結果も残りません。 그래서 하나님이 아무것도 안 했다 해가지고 하나님은 침묵하고 계신다 이렇게 그런 소설도 나왔습니다만. だからこれまで日本のカトリック教徒たちが、とても熱心に信じていても神は答えてくださらなかったということで、沈黙という小説が出てきたりも出版されたりもしたでしょう。 마귀를 이길 수 없는 이 신앙이었단 말이죠. 結局は悪魔に勝てない信仰なので報われないわけです。 근데 당시 성도들은 죽기까지 했어요. ですがその当時のカトリックのキリシタンたちは死ぬ殉教までしていたのにです。 아주 강했죠. とても強い信仰があり 근데 ました 자기가 ね。 믿는 그 그리스도가 마귀를 멸했다는 것을 모르고 죽었어요. ですが熱心に信じていても悪魔を砕いたキリストを信じていませんでした。わからなかったのです。 그러니까 이 승리를 못하는 거죠. ですから結局は報われず勝利することもできなかった。 그래서 우리가 정말 이 계시록이 왜 중요한가? そこでなぜ改めて黙示録が重要なのか。 더 한번 우리가 생각해보고 우리가 정말 이번 주부터 계시록을 말씀을 들으면서 치유가 되고 아주 강해지고 또 증인이 되고 정말 응답받게 될 줄 믿습니다. このことを踏まえて今週から黙示録を見ていきますが、これを通して私たちが癒されて強くなり証人になることを信じます。 전하는 메시지를 전하는 여러분들은 듣는 여러분이나 정말 큰 응답들이 올 겁니다. 御言葉を伝える私もまた聞く皆さんもとても大きな答えがあるでしょう。 자, 첫 번째 해줍니다. 그 계시록의 내용은 어떤 내용이냐? 一つ目です。では黙示の内容は何でしょうか。 먼저 아버지 하나님이 예수 그리스도께 알려주고 전해주고 예수 그리스도가 또 자기 천사들에게 알리고 그리고 천사가 사도 요한에게 알려주는 내용이에요. 本文を見てみると、この黙示はまず神様が御子キリストにお与えになり、キリストがそれを御使いを通して使徒ヨハネにお与えになり、そして使徒ヨハネから私たち全教会に伝えられるものだと書いてあります。 근데 이 내용은 너무 중요하기 때문에 3절 이 예언의 말씀을 읽는 자와 듣는 자와
기록한 것을 지키는 자는 복이 있다.そしてこの目次の御言葉がいかに重要であるか。3節、この預言の言葉を朗読する者と、それを聞いてそこに書かれていることを心に留める人々は幸いである。 아니 들으면 자꾸 말씀을 들으면 승리하게 되니까요. なぜなら聞けば聞くほど勝利するからです。 예, 그리고 내용이 어떤 게 기록되어 있냐면은 자 19절 보겠습니다. そしてこの内容はどういう構成かというと、 19절에 19節、 그러므로 네가 본 것과 지금 있는 일과 또 장차 될 일을 기록하라. そこであなたの見たこと、今あること、この後に起こることを書き記せ。 네가 본 것이 뭐냐면 예수님이 어떤 분인가를 가장 이 계시록에 잘 기록됐어요. あなたの見たこと、つまりヨハネがイエス様を見たわけですが、そのイエス様がどんな方かがこの黙示録に最も詳しく書いてあります。 이렇게 예수님이 그 완전한 하나님, 완전한 이 구원자라고 이렇게 보여주신 것은 이 성경 66권 중에서 가장 이 1장이 잘 나와 イ 있습니다. エス様がこんなにも完全な神様であり、完全な勝利者であるということを、その姿を明確に描いているのは、聖書66巻の中でもこのヨハネの黙示録が一番です。 예, 그리고 또 두 번째가 지금 있는 일. そして今あること、 그런데 교회가 지금 이기고 있는 것이 아니라 지고 있다 이거죠. 今の現状ですから、今教会が勝っているのではなく、負けてしまっている現状だということです。 핍박이 오니까 흔들리고 있단 말이죠. 迫害で揺れています。 이거 큰일 났다. 막 불안한 거예요. 大変なことになったと不安になっています。 교회가 지금 흔들리고 있어. 今も教会が揺れています。 그걸 이제 기록해 주라. その今の現状が書いてあります。 그래서 그렇게 흔들리지 말고 불신앙하지 말고 승리하도록 하라. そして今のように揺れたままではなく、不信仰しないで勝利するようにしなさいと。 또 세 번째가 앞으로 될 일. そして3つ目がこの後に起こること。 그게 이제 4장부터 마지막 22장까지입니다. この後に起こることは4章から最後の22章に書いてあります。 앞으로 올릴 내용은 뭐냐면 재앙이 막 일어납니다. これから起こることとして災いが起きます。 첫 번째 7가지 재앙은 그래도 인간들이 견딜 만한 재앙이에요. 第1から第7の災いはまだ人間が耐えられるレベルです。 전쟁이 막 일어나고 기근이 일어나고 지진이 일어나고 막 그런 재앙이에요. 戦争や飢饉や大地震が起きるという災いです。 근데 이 두 번째 단계인 이 일곱 나팔 재앙은 엄청난 큰 재앙이에요. ですが2段階であるこのラッパが振り鳴らされた後の災いはもう人間には耐えられないほどの災いです。 전쟁으로 3분의 1이 죽고 戦争で3分の1が 또 死に、 바닷물이 뭐 3분의 1이 뭐 어떻게 다 이 썩고 막 그래요. 海の水の3分の1が腐ってしまうと。 뭐 도저히 굉장히 힘든 시대예요. つまりもう生存が難しい、そのような厳しい時代になります。 근데 그것도 지나가면 또 그 다음에 더 어려운 이 재앙이 옵니다. ですがそこからさらに耐え難い患難が来ます。 그 일곱 이 대접 재앙. 7つの裁きの災いです。 그때는요 뭐 거의 뭐 살 수 없을 정도예요. その時はもうほとんど生きていくことができないくらい。 그러면은 성도들은 어떻게 될 것인가? ではそのような災いの中にあって生徒はどうなるのでしょうか。 이 성도들을 심판하려고 하는 재앙이 아니란 말이죠. これらの災いは生徒を裁くための内容ではありません。 누구에 의해서 지금 이루어집니까? この裁きも誰によって起きるのか。 예수님이 자기 천사들을 통해서 일어나는 일이에요. イエス様が御使いを通してなされることです。 아니요, 예수님이 우리 성도들을 재앙을 주는 예수님이 아닙니다. イエス様は生徒を裁こうとされる方ではないでしょ 그렇죠. 우리가 착각하면 안 된단 う。で 말이에요. すから私たちがこの災いを見て決して勘違いしてはいけません。 이것은요, 예수님을 안 믿는 사람들을 위해서, 예수님 안 믿는 사람들을 위해서, 들이 회개하도록 하기 위한, 예수님 믿도록 하기 위한 재앙이란 말이죠. まだイエス様を信じていない人たちが悔い改めてイエス様を信じるようにするための災いです。 그것을 이게 알면은요, 우리에게는 참 은혜라는 것을 알게 됐어요. そのことが分かれば私たちは恐れるのではなく、私たちには恵みだということが分かり 자, ます。 구약 성경 때에 노아 때에 큰 홍수가 나가지고 지구가 다 이 생물들이 다 죽게 됩니다. 旧約時代もそうだったでしょう。ノアの時代に大洪水が起きてたくさんの生き物が死にました。 뭐 동물들은 다 죽었어요. 動物も死にました。 근데 노아와 그 가족만 살았어요. その中でノアと家族だけが生き残りま 아니, す。 그 홍수 재앙은 노아에게 심판하려고 하는 거예요. 그 당시 살고 있는 불신자들을 심판하기 위한 거예요. この災いはノアを裁くためのものでしたか、それとも未信者を裁くためのものでしたか。 그 당시에 살고 있는 사람들을 심판하기 위해서 한 そ 거죠. の当時の未信者を裁くためのものでした。 그 대신에 하나님의 사람 노아와 그 가족은 조금도 해를 당하지 않도록
지켰던 거예요. 一方で神様を信じるノアとその家族は少しも害のないように神様が守ってくださったわけです。 출애굽 사건도 그렇고 出エジプトの杉越の災いもそうでした。 이스라엘 백성들은 조금 더 해를 받지 않았어요. イスラエルの民たちは少しも害を受けませんでした。 근데 애굽 사람들은 뭐 왕부터 시작해서 노예까지 다 재앙을 받았어요. ですが信じないエジプト人はファラオから始めて奴隷に至るまでみんな遺言を垂れます。 그러니까 성경은요 앞뒤가 좀 틀린 것이 아니라 다 똑같은 내용이 반복합니다. 聖書は常に同じ内容が繰り返されますから 원리가 같단 말이죠. 原理があるわけです。 그러니 앞으로 그러니까 전도하기 쉬워요. ですからこれから先伝道しやすい時代になるということです。 예수 안 믿고도 뭐 잘 되고 행복하고 문제가 없다면 전도 어려워요. なぜならイエス様を信じなくても人生に何の悩みもなく問題もなく順風満帆ですと伝道が難しいです。 진짜 하나님이 다 보세요. 불신자가 아무 문제 없이 행복하게 살다가 어느 날 죽었는데 보니까 지옥이에요. そうでしょう。未信者が何の問題もなく幸せに生きて死んで、そしてある時気づいたら地獄にいた。 그러면은 구원 못 받잖아요. それこそ救われない無慈悲なことではないでしょうか。 점점 불신자로 살면 문제가 옵니다. 未信者であれば必ず問題が来ます。 그런데 조금 문제 왔을 때 하나님 은혜 받는 사람은 금방 회개하고 아 내가 예수 믿다는 마음이 들어요. その中で神様の恵みのある人は少しの問題で自分神様のことを気づきイエス様を信じなければと思います。 그런데도 그게 예수를 안 믿으면 좀 더 큰 문제를 줘요. ですがその小さな問題でも悟らない人にはより大きな問題が来ます。 그래서 아, 내가 예수 믿어야겠구나. それでイエス様を信じなければと。 아, 그래도 마음이 강팍해가지고 예수 안 믿어 그래도. それでも堅くなでイエスなんか信じないという人もいます。 나는 불교 믿어. 自分は仏教だと。 더 큰 문제가 오냐 するともっと大きな問題が来てしまいます。 이제 반 죽는 거지 반 죽어. それこそもう半分は死んでしまうような大きな問題です。 그게 하나님의 방법이에요. ですがそうしてでも救われること、これが神様の方法です。 그래서 정말 하나님의 목적은 구원시키기 위한 것입니다. ですから神様の目的は常に救いにあることに気づくべきです。 그래서 누구든지 예수를 믿도록 하기 위해서. そしてこのような災いの時代というのも誰もがイエス様を信じるためです。 그러니까 앞으로 이 문제가 올수록 우리 예수 믿는 사람은 마음 더 이렇게 가슴을 펴고 자신만만하게 살아야 합니다. ですからこれからの時代イエス様を信じる人はむしろもっと胸を張って自信満々に生きなければなりません。 그래야 전도할 수 있어요. そうしてこそ伝道できます。 그래서 그런 목적으로 쓴 겁니다. その目的で黙示録は書 자, かれてい 두 ます。 번째입니다. 두 번째는 그래서 본론입니다. 예수님이 본론 중에 본론 예수님이 어떤 분인가 자기 스스로를 계시해 줬어요. で 알려줬어요. は2つ目です。今日の一番の本論ですが、まずイエス様がご自身がどのような方なのかを目示してくださいまし 인간은 た。 하나님을 알 수도 없고 만날 수도 없어요. 私たち人間は神様を見ることも直接対面することもできません。 그러나 하나님이 우리에게 알려줍니다. 내가 어떤 사람이다. 됐어요. 어떤 하나님인가. 神様は私たちを愛して私たちにご自分がどのような方なのかを教えてくださいます。 그게 하나님의 방법이에요. これが神様の方法です。 그래서 1장 4절에는 성부 하나님과 성령 하나님에 대해서 기록했어요. まず黙示録1章の前半は父なる神様について書いてあります。 이제도 계시고 전에도 계시고 장차 오실 이 그 성부 하나님, 아버지 하나님, 今いまし、昔いまし、後に来られる方から、 또 그의 보좌 앞에 있는 7영, 이건 성령 하나님, また、これが父なる神様ですね。そして、その御座の前におられる7つの御霊から、これは御霊聖霊のことです。 그런데 성부와 성령은 한 절로 다 끝납니다. ですが、この父なる神様と御霊聖霊は、この4節の一文で終えています。 근데 5절부터 나머지까지는 다 예수님에 대한 얘기예요. 一方で、この5節から1章の最後まで、全部イエス様についての啓示 근데 です。 성경은요, 누구를 중심으로 기록되냐면은 성자 하나님을 목적으로 기록했어요. そうでしょう。聖書のテーマはいつも御子キリスト、イエス・キリストが目的だからです。 우리가 누구를 믿어야 구원받습니까? 私たちがどんな神様を信じれば救われますか？ 성자 예수 그리스도를 믿어야 御 구원받아요. 子イエス・キリストを信じなければなりません。 누구를 믿어야 승리합니까? 誰を信じれば勝利しますか？ 성자 예수 그리스도를 믿어야 승리해요. 御子イエス・キリストを信じるときに勝利します。 마귀는 성자 예수 그리스도 잘 모르도록 해요. ですが、悪魔は御子イエス・キリストを見落とし、その重要性がわからないようにします。 여호와 증인들은 성부 하나님만 성부 例えば 하나님만 얘기해요. エホバの証人はイエス・キリストのことは置いといて、もう父なる神様だけ話すでしょう。 또 뭐 성령파는 오직 성령만 얘기해요. また聖霊派の人々は聖霊ばかり、御霊ばかりを考えます。 그럼 마귀에게 이기지 못해요. すると悪魔には勝てません。 예. 그리스도 イエス・キリスト。
그리스도가 앞에 사탄은 벌벌 뜹니다. キリストの前でサタンは震え上がります。 그리스도를 믿어야 구원받는 것이에요. キリストを信じるとき救われま 예, す。 그래서 그리스도가 누구냐? 5절에 では5節からキリストがどんな方かが書いてあります。 또 충성된 증인으로 죽은 자들 가운데에서 먼저 나시고 땅의 임금들의 머리가 되신 예수 그리스도로 말미암아. また忠実な証人、死者の中から最初に蘇られた方、地上の王たちの支配者であるイエス・キリストから、 은혜와 평강이 너에게 있기를 원하노라. 恵みと平安があなた方にあるように。 우리를 사랑하사 그의 피로 우리 죄에서 우리를 해방하시고 イエス・キリストは私たちを愛して、その血によって私たちを罪から解き放ち、 그의 아버지 하나님을 위하여 우리를 나라와 제사장으로 삼으신 그에게 영광과 능력이 세세토록 있기를 원하노라. また私たちを王国とし、ご自分の父である神のために祭司としてくださる方である。 그게 예수님에 대해서 좀 계속 기록합니다. この後もイエス様についてずっと続いています。 예. 또 볼지어다 그가 구름을 타고 오시리라. 다시 구름 타고 재림하실 것을 얘기하죠. また7節には雲に乗って再臨なさることが書いてあります。 또 13절 이제 또 13절부터는 또 예수님에 대한 얘기입니다. 13節からはその姿についてさらに詳しく書いてあります。 13절 촛대 사이에 인자 같은 이가 발에 끌리는 옷을 입고 가슴에 금띠를 띠고 それらの食台の真ん中には足まで垂れた衣を着て胸に金の帯を締めた人の子のような方が見えた。 그의 머리와 털에 희기가 양털 같고 눈 같으며 그의 눈은 불꽃 같고 その頭と髪の毛は白い羊毛のように、また雪のように白く、その目は燃える炎のようであった。 그 발은 풀무풀에 단련한 빛난 주석 같고 그의 음성은 많은 물소리와 같으며 그의 오른손에 7별이 있고 그의 입에서 나오는 낯선 검이 나오고 그 얼굴은 해가 힘있게 빛나는 것 같더라. その足は炉で精錬されて光り輝く真鍮のようであり、その声は大水のようであった。また右手に7つの星を持ち、口からは鋭い両刃の剣が出ており、顔には強く照り輝く太陽のようであった。 그렇게 가장 좀 성경에서 이렇게 예수님의 그 진짜 모습, 진짜 원래 하나님의 모습을 정말 정확하게 기록한 것은 여기밖에 없어요. このように聖書の中でも本来の神様としてのイエス様の姿をこんなに詳しく書いてあるのは黙示録しかありません。 그러니까 그것을 이 사도 요한도 처음 본 거예요. 使徒ヨハネも人としてのイエス様だけを見たのであって、このようなイエス様は初めて見たわけで 이제까지 す。 뭐 인간으로 오신 예수님 3년 동안 같이 살았어요. 確かに人として来られたイエス様とは3年間共に過ごしま 부활하신 した。 예수님하고도 40일 같이 살았어요. 復活したイエス様とも40日共に 근데 過ごし 그때 ました。 하늘 올라가신 데는 예수님을 이렇게 이런 분으로 이런 예수님이 이런 진짜 모습을 처음 본 거죠. ですが天に上げられてからの本当の神様としてのイエス様は使徒ヨハネも初めて見たわけです。 그러니까 이렇게 너무 놀래가지고 기절을 했어요. で 기절. すからあまりの驚きに死者のようになったと書いてあります。 너무 놀란 거죠. あまりにも圧倒されて驚いたわけです。 바울은요 공중에서 자기 이름만 불렀는데 기절했는데 使徒パウロもイエス様の姿を直接見たわけではなく、天からの声だけでパウロは気絶してしまいました。 그런데 사도 요한은 그런 모습을 봤단 で 말이죠. すが使徒ヨハネはこの本来の神様としてのイエス様を見たわけです。 그러니까 주님이 두려워하지 말라. しかしイエス様は恐れるな。 나는 처음이고 마지막이다. 私は最初であり最後であり。 이 말은 다 오직 하나님만 하는 말이에요. この最初であり最後であるというのはただ神様だけが言えることです。 그리고 여기 보면은 성부 하나님에게만 썼던 말이죠. これは父なる神様だけが使っていた言葉でもあります。 1장 8절에 一章八節、 주 하나님이 이르시되 나는 알파와 오메가라. 神である主、今いまし、昔いまし、そして私はアルファでありオメガである。 전능자다. 全能の万物の神である。 성부 하나님, 성자 하나님 똑같은 하나님이에요. こ 하나님. れは父なる神様も御子イエス様も同じ神様であるということです。 그것을 믿으라는 거죠. そのイエス様を信じなさいということです。 그러니까 얼마나 이 사도 요한이 힘이 생기겠어요. このようなイエス様が共にいる使徒ヨハネがどんなに力づけられたでしょう 저 か。 황제 지가 하나님이라고 지가 주라고 하는 그건 아무것도 아니라는 것을 믿을 自分が神だと自称しているローマ皇帝なんか何者でもないと思えるようになるわけです。 우리 교회 나화 장로가 옛날 코로나가 처음 생겼을 때 첫 번째로
그때 유행될 때 걸린 거예요. コロナが流行り始めた初期の頃、ナワ長老がその初期のコロナにかかってしまわれました。 연이 막 나고 뭐 이제 죽을까 살까 할 정도로 정신도 희미하고 지금 의식도 왔다 갔다 한대요. とても症状が激しく出て、非常に高熱が出てしまい、もう意識も朦朧として、このまま死んでしまうかもしれないという状況でし 뭐 た。 어때 의료도 시스템도 어떻게 해볼 수만 그때 굉장히 혼란한 때였죠. その時はまだ医療体制も試行錯誤していて、あまりまとまっていない状況です。 그렇게 심각한데도 집에 있었어요. で 집에 すから、もう深刻な病状だったんですが、こう病院に入れることもできず、もう家にいらっしゃいました。 그때 주님이 왜 믿음이 없느냐 이 한마디 했대요. ですが、そんな危ない時に主の御声が聞こえてきて、なぜ恐れるのかという声が聞こえたそうです。 왜 신고가 나이 な 노까? ぜ信仰がないのかと。 이 한마디에 병이 났었어요. このイエス様の御声一つで病気が治りました。 만약에 사도 요한 같이 예수님을 이렇게 봤다면 이제 뭐 나올 정도가 아니라 벌써 세계복음화 했겠죠. もし使徒ヨハネのようにイエス様の姿までお見せになっていたら、もう治るだけではなく、もう世界福音化なさっていたと思います。 우리가 아무리 큰 문제라도 예수님이 믿어지고 예수님이 보여진다면은 믿어진다면 끝나는 거예요. 私たちにいくら大きな問題があっても、私と共にいるイエス様がどんな方なのか信じられるのであれば、どんな問題も終わります。 아무리 큰 문제라도 예수님에 비해서는 아무것도 아니에요. いくら大きな問題でもイエス様に比べれば何者でもありません。 그렇잖아요. そうでしょう。 근데 아무것도 아닌 것을 예수님에 비해서 아무것도 아닌데 그러니까 겁이 나고 두려웠고 흔들린단 말이죠. ですが、イエス様がどんな方かが分からなくなると、何でもないものに私たちが恐れて不安になって揺れてしまいます。 그리고 그분이 우리를 딱 붙잡고 있어요. ですが、この偉大なイエス様が私たちを支えてくださっています。 자, 여기 보니까 오른손에 7 별을 가지고 계세요. 20節、イエス様は右手に7つの星を持っておられます。 또 금초대사를 다니고 있어요. そして7つの金の燭台の間を歩かれます。 그게 무슨 말인가? これはどういう意味でしょうか。 10절에 보니까 20節です。 내가 본 것은 내 오른손에 7별의 비밀과 私の右の手の中に見えた7つの星と7つの金の燭台について、その秘められた意味を言えば、 7별은 바로 7 천사다. 교회를 지키는 천사다. 7つの星は7つの教会の御使いたち、つまり教会を守る御使いのことです。 내가 교회를 딱 지키도록 교회 성도들이 문제 없도록 천사를 딱 잡고 있다. 내가 보내는 천사로 내 천사로 다 지킨다 이거죠. イエス様が教会が害をなされることがないように守られるように、私が御使いを使わして守っているということです。 7 촛대는 교회다. 7つの燭台は7つの教会である。 우리들이란 말이죠. 교회. この燭台は私たちのこと 늘 であるわけ 예수님은 です。 우리들 옆에를 지금 순찰하고 있어요. 다 지금 문제 없는가 있는가 다 지키고 있는 거예요. つまり常にイエス様は私たちの間を見回って、私たちに何か問題がないか、大丈夫か、常に見てくださっているということです。 자기 천사를 통해 가지고도 다 지금 다 지키고 있단 말이죠. さらに御使いまで使わして私たちを完全に守ってくださっています。 그걸 알면은 믿음이 생기는 거죠. そのことが分かれば信仰が生まれます。 근데 우리가 그거 안 믿고도 지금 모르니까 문제 앞에 흔들리고 두렵고 그런 거죠. ですが、このことを忘れていると、分からないと、問題の前で不安になって不信仰してしまいます。 그래서 우리가 100% 승리하도록 ですが、私たちは 100% 勝利します。 이번 이 계시록을 통해서 정말 예수님이 진짜로 알고 진짜로 예수님을 진짜로 알고 믿어지고 승리하기를 치유되기를 응답받는 그런 축복들이 있기를 좀 믿습니다. 今回の黙示録を通して、本当にイエス様がどのような方か味わい、癒され、強くなり、答えを受けることを願います。 아멘. 또 한 가지가 있어요. そしてもう一つです。 또 한 가지는 성도가 이제 사탄을 이기는 거죠. 今度は生徒がサタンに勝利することです。 그러면 성도는 도대체 어떤 권세, 어떤 신분이냔 말이죠. では私たち生徒はどんな身分でどんな権威を持っているのでしょうか。 어떤 이 권세를 주셨고 어떤 신분을 주셨냐. 私たちにはどんな身分とどんな権威があるのか。 6절 보겠습니다. 6節です。 그의 아버지 하나님을 위하여 우리를 성도들을 나라와 제사장으로 삼으신 그에게 영광과 능력이 세세토록 있기를 원하노라. また私たちを王国とし、ご自分の父である神のために祭司としてくださった方であるキリストに栄光と力とが常しえにあるように。アーメン。 우리를 나라와 제사장, 제사장이란 말은 알아요. 제사장이란 것은 예배드리는 사람, 하나님께 기도하는 사람, 예배드리는 사람이란 말이죠. 私たちを王国とし、祭司としたというのはどういうことでしょう。祭司は分かりやすいですね。神様に礼拝して祈る人です。 하나님을 섬기는 사람. 神様に仕える人です。 그리고 우리는요 정말 하나님을 섬기는 사람, 그리스도를 섬기는 사람이기 때문에 예배 성공해야 해요. 確かに
私たちは神様に礼拝して仕えるものですから、礼拝成功しなければなりません。 예배 못 드리도록 예배를 하지 못하도록 마귀는 속여요. 悪魔は礼拝ができないように邪魔をしま 예배 す。 속에서 다 축복이 있는데 実は礼拝の中に全ての祝福があるのにです。 그걸 모르도록 한단 その 말이에요. ことがわからないように 근데 し 뭐 ます。 세상이라는 의미는 다 아시죠. ですが、祭司という意味はわかりやすいですね。 예. 근데 나라란 말이 무슨 말이냐? ですが、この王国とはどういうことでし 내가 ょう。 나라다. 私が王国である 근데 무슨 말인지 알아야죠. とはどういう意味でしょう。 그게 바로 왕이란 뜻이에요. 王国であるというのは王であるということです。 다스리는 자. 治めるもの、 내가 다스리는 자란 말이에요. 私が支配するものです。 하나님을 섬기고 이 땅의 것을 다스리는 사람이에요. 神様に対しては仕え、この世においては治めるものということです。 마귀를 정복하고 이 땅을 정복하는 사람. 悪魔を征服してこの世を治めるものです。 그런 축복을 주셨어요. その祝福が与えられまし 그러니까 た。 마귀에게 벌벌 빌고 문제 오면 두려움 떨고 돈 없으면 두렵고 뭐 병이 걸리면 두렵고 문제 앞에 두렵고 그렇게 사는 인생이 아니란 말이죠. ですから悪魔の働きによって問題の前で恐れ、またお金の問題で恐れ、何か事件の前で怯え、そのような人生ではないということです。 다스리는 자란 말이죠. 治めるものです。 이 응답을 주셨어요. 축복을. この祝福と答えをくださいまし 자 た。 보겠습니다. 5장 20절에 5章20節、黙示録の5章20節です。 10절 10 5장 節で 10절 す。 그들로 우리 하나님 앞에서 그들이라면 성도들이에요. 그들로 우리 하나님 앞에서 나라와 제사장들을 삼으셨으니 그들이 성도들이 땅에서 왕노릇하리라. 私たちの神のためにこの人々というのは生徒のことです。生徒を王国とし、祭司とされました。彼らは地上を治めるのです。 땅에서 천국에서 죽어서 천국 가서 왕이 아니라 땅에서 왕노릇한다니까. 死んで天国に行けば王ではなく、この地上においても王であるということです。 일본의 성경은 더 쉽게 해요. 지조대 땅에서 오사메르시도 오사메르 この地上を治める、 오사메르 네. 다스리는 자란 말이죠. 治めるものです。 여러분 다스리는 자입니까? 노예 마귀의 노예처럼 두렵고 힘없이 그렇게 불안하게 사는 사람들입니까? 우리는 皆さんは恐れるものですか？それともサタンの奴隷のように不安で恐れるものでしょうか？ 우리는 다스리는 사람이에요. 私たちは治めるものです。 아멘. 조금 더 예수님의 구원에 대해서 조금 더 얘기하겠습니다. イエス様の救いについてもう少し見てみましょう。 예수님이 어떤 분으로 오실 것이라고 창세기 3장 15절에 기록했어요. 聖書で一番最初にイエス様がどんな方か、何をするために来られるかということが創世記3章15節に書いてあります。 인간이요 마귀에게 종이 돼서 완전 꼼짝 못하고 두렵고 그렇게 종로를 하다가 지옥 가게 되었단 말이죠. 人間が悪魔の奴隷になってしまって、不安とそれに縛られて、どうすることもできず、苦しんで地獄に行くしかなくなってしまいま 원래 した。 인간은 하나님이 다스리던 아담과 하와에게 땅을 다스리고 정복하라고 했는데 本来の人間には神様がアダムとエバにおっしゃったように、この世を従えよ、治めよと言われてでもかかわらずです。 마귀의 종이 되어가지고 종로로 다 지옥 가는 거예요. その身分から転落してサタンの奴隷になり、サタンの奴隷の状態で地獄に行ってしまいます。 그래서 그 마귀의 머리를 깨고 우리를 구원하겠다는 약속이죠. そこでこのサタンの頭を踏み砕き、私たちを解放するというのがイエス・キリストの約束です。 이 해방만 시킨 것도 감사한데 왕까지 되도록 했단 말이에요. 解放してくださっただけでも感謝なのに、王として、回復までしてくださいます。 아멘. 또 하나가 이제 출애굽에서 구원한 이스라엘 백성들에게 율법을 10계명을 주면서 이걸 지켜라 이렇게 명령을 했어요. 出エジプトでもそうです。出エジプトでエジプトの奴隷だったイスラエルの民たちを解放し、その後実戒を渡してこれを守りなさいとおっしゃいました。 돌판에다가 써주면서 石板に実戒を書き記して 근데 これを守りなさい。 이걸 지키면은 복을 받고 守れば幸いである。 이걸 안 지키면 어기면 벌 받는다. ですが守れなければ災いが来ると。 그건 다 어기고 말았어요. ですがその後イスラエルの民たちはことごとく破ってしまいました。 하나도 지키는 사람이 없었어요. 一つも守れる者はいませんでした。 그러니까 다시 하나님은 내가 그런 법이 아니라 새로운 계약을 하겠다. そこで神様がこのような古い戒めではなく新しい戒めを与えますと言われます。 에레미야 31장 34절에 エレミヤ1章33節 이제는 이제 죄 기억도 않겠다. もはやこれまであなたたちが守れなかった罪は私は覚えもしません。 너희들 죄 기억도 않고 다 용서하겠다. あなたたちの罪すべて何一つ記憶に留めず全部許します。 그리고 두 번 다시 이 하나님을 모르겠다고 하는 불신앙하지 않도록 성령을 보내서
진짜 믿어지게 하겠다. そしてもう二度と守れず神様がわからないようになってしまうことのないよう聖霊を使わします。 그리고는 예수님이 오셨어요. そしてイエス様が来られました。 십자가에 달리시던 날 포도주를 가지고 이것은 많은 사람들 흘리는 죄를 사하기, 많은 사람들이 죄를 사하기 위한 언약의 피다. 十字架につけられる前、パンを裂き、そしてブドウ酒を与えながら、これは多くの人の罪の贖いのために流される契約の地です。 하나님의 계약이었어 그렇게. 神様がこのように新しい契約を結んでくださいまし 다 た。 죄인이니까 다 용서한다. 誰もが罪人だから誰もを許します。 기억도 안 난다. その罪は覚えもしません。 그거 나하고 계약한다 내가. このことを新しく契約します。 그리고 두 번 다시 나를 모르겠다고는 불신앙하지 않도록 성령을 보내서 믿게 하겠다. そして二度と不信仰することのないように聖霊を使わして信じられるようにします。 새로운 법을 주셨단 말이에요. この新しい戒めを与えてくださいました。 새로운 법. 新しい法です。 그게 사망의 죄와 사망의 법에서 해방하는 법이에요. 新しい原理。これが罪と死の原理から解放する命の御霊の原理です。 죄를 짓고 벌을 받아야 할 법에서 우리를 해방시켜서 정영원토록 구원받는 사랑의 그 생명의 성령의 법을 주셨단 말이에요. 罪を犯せば死の罰を受けるという原理から完全に解放された命の聖霊の命の御霊の原理を受けました。 그게 우리가 받은 구원이에요. これが私たちの受けた救いです。 이것을 알면은요 승리하게 됐어요. このことが分かれば勝利します。 할렐루야. 그래서 우리는 왕이 됐단 말이죠. ですからこうして私たちは王になりまし 그리고 た。 하나님을 섬기는 제사장이 됐어요. 同時に神様に対しては神様に仕える祭司です。 그게 이 계시록의 얘기입니다. これが黙示録の内容です。 아니요, 마귀를 이기고 정복하는 사람이 마귀에게 저 말도 안 되는 얘기잖아요. 悪魔に勝って悪魔を治める者が悪魔に騙されて負けるなんて話にならないでし 그래서 ょう。 우리 신분이 누군가? ですからいつも私の身分が何か。 나는 하나님의 자녀다. 私は神様の子供だ。 망할 수 없는 하나님의 성전이다. 滅びることのない神様の神殿 나는 だ。 새로운 피조물이다. 新しく作られたものだ。 죄의식 같은 거 필요 없어요. 이제는 다 하나님은 기억도 안 해요. 罪意識もいりません。神様は覚えもしないと言われました。 왜냐면 기억도 않고 새로운 피조물이라는데 나 혼자만 스스로 죄책감에 막 열등감에 가지면 그것이 마귀에게 공격당하는 거예요. 神様はもう覚えてもいない新しく作られたものですと言ってくださるのに、いつまでも罪意識や劣等感に私なんてと思っていたら悪魔の餌食になってしまうでしょう。 또 천국에 자기 이름이 기록된 천국 시민권이에요. また天国の命の書に私たちの名前が書かれた天国の市民権を持っています。 그런데도 내가 천국 갈까? 뭐 그런 구원의 확신도 없어요. なのに果たして自分は天国に生きるのかと救いの確信もないのではいけないでしょう。 그러니까 마귀에게 지는 거예요. その状態では悪魔に負けてしまいます。 그리고 우리는 반드시 승리하는 왕 같은 제사장이랍니다. そして私たちは必ず勝利する王である祭司です。 우리는 왕 같은 제사장이에요. 私たちは王である祭司です。 왕이 이 종한테 노예한테 진다는 것은 말도 안 되잖아요. 王が奴隷に負けるということはありえないでしょ 그건 뭐 이긴단 말이죠. う。必ず勝利します。 그래서 우리는 이 약속을 붙잡고 기도하는 겁니다. ですからこの約束を信じて祈りましょう。 우리가 머리로만 믿지 말고 마음이 믿어지면 돼요. 頭で分かるのではなく心で信じられるように 내가 しまし 믿는 ょう。 예수님이 그런 분이구나. 私の信じているイエス様はこんな方なんだ。 내가 그런 신분을 가졌다. 私もこのような身分を受けているんだ。 그걸 믿어지도록 기도하는 そのことが信じられるように祈りましょ 그리고 う。 사용하는 것이에요. そして使いましょう。 예수님의 이름으로 イエス様の名前で。 마귀는 완전히 결박받았어요. 悪魔は完全に打ち砕かれよ。 내가 왕노를 하지 못하는 하는 마귀와 예수님을 결박받았어요. 私が王として振る舞いないように邪魔する悪魔はイエス・キリストの皆で打ち砕かれよ。 하나님을 섬기고 예배드리지 못하도록 하는 마귀는 예수 이름으로 결박받았어요. 私が神様に仕え礼拝できないようにする悪魔はイエス・キリストの皆によって打ち砕かれよ。 한테 승리하는데 승리하지 못하도록 하기는 마귀는 결박받았죠. 必ず勝利するのにそれがわからないように不安にさせる悪魔は打ち砕かれよ。 그래서 하루에 3번씩 집중 시간을 갖는 겁니다. 1日に3回集中の祈りの時間を持ち 작은 ます。 시간이지만 힘을 주옵소서. 神様力をください。 그래서 정말 우리가 이 때에 정말 승리할 수밖에 없어요. 私たちは勝利が決まっています。 숫자가 아무리 수천만 명 있어도 다 지면은 아무 의미가 없어요. 例えば人数がいくら多くいてもみんな負けてしまったら何の意味もありません。 소수라도 문제가 없어요. ですが少数でも勝利する者たちであるなら何の問題もありま 마귀를 せん 이기는 。 사람만 있으면 되는 거예요. 悪魔に勝つ者がいれば良いのです。 소수면 충분히 마귀를 이기는 사람만 있으면 된다 보니까 더 사람들이 더 구원받더라니까. そして少数でも悪魔に勝てば大丈夫という御言葉をしたところ、ますます多くの人が救われていま 이마 す。 지금 이
후쿠오카에서 우리 전국에서 모인 성도들이 세 가족들이 지금 거기서 예배드리고 있어요. 今も福岡県で全国から集まって新しい家族の訓練をし、今も一緒に礼拝しています。 그렇게 자꾸 교회가 이게 막 승리하는 거예요. このように教会がどんどん勝利して強くなっています。 진짜 일본 역사에 없는 일이라고 저는 확신해요. これまでの日本になかったことであると私は確信しています。 그래서 예수 그리스도가 완전하시기 때문에 なぜならイエス・キリストがどのような方か私たちは味わっているから 우리 です。 성도들이 완전한 축복을 받았기 때문에 生徒の皆さんが完全な祝福を受けているからです。 그걸 알기 때문에 승리하는 거예요. このことを知っているので今勝利しています。 모든 것을 영광을 하나님께 돌리고 すべての栄光を神様に返します。 정말 이번 한 주 안에도 큰 응답들이 있을 줄 そして 믿습니다. 今週1週間も皆さんにたくさんの答えがあることを信じます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 우리들에게 정말 승리하도록 主が私たちが勝利できるように 정말 이 계시록을 통해서 정말 완벽한 응답을 받도록 黙示録を通して完璧な答えを受けるように 응답 주심을 감사합니다. 答えてくださったことを感謝します。 사탄의 머리를 깨뜨린 주님, また悪魔の頭を踏み砕いた主よ、 모든 죄와 사망에서 건져주신 주님, すべての罪と死から救い出した主よ、 우리에게 그 어마어마한 신분, 왕의 신분, 세상의 신분을 주신 주님, 私たちにものすごい王の身分と最初の身分をくださった主よ、 다스릴 수 있는 힘을 주시고 治める力をください。 마귀를 결박하고 정복하게 해 주옵시고 悪魔を打ち砕いて征服しますように、 모든 것을 회복하게 해 す 주옵소서. べてを回復しますように、 절대 제자로서 승리하게 없어서 絶対弟子として勝利しますように、 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。아멘.